얘가 엄마고 애가 딸이에요. 아 그래요? 나는 둘이 자네가 해야 되네. 우동은 똑같이 생겼어. 가자. 진짜. 왜 쥐서. 엄마가 역시 다르네. 엄마가 역시 연륜이 있어서 그런가. 엄마가 딸이구나. 예쁘다. 예뻐 예뻐 예뻐. 아직 젊어서 그래 어렸어. 젊어서 그렇다니까. 걔도 나이 들면 가만 앉아있고 그러잖아. 우리 그룹이도 아직 어리니까 사람만 보면 찍고 따라다니고 그냥. 너 못 가지 거리러 갈 수 있어? 안 돼 안 돼. 안 돼. 아이고 이뻐 이뻐 이뻐. 너는 바다 배경이 있으니까 더 예쁘네. 안 돼 다쳐. 안 돼 안 돼. 예뻐요. 아이고 이뻐 이뻐. 그때 전이 없었는데 다시 전이야. 엄마가 다시 전이야. 네 아까 보이더라고. 아이고 엄마가 가고 싶어. 야, 야, 거기 둘이 손잡고, 둘이 나와, 둘이 나와, 둘이 나와 봐라, 엄마처럼 이렇게 앉아 있어봐, 예쁘게 예쁘지? 아, 예뻐 색깔이 엄마가 진하다 예쁘다 아빠, 어디 갈까봐 그냥, 아빠마저 그러니까, 아빠 바닥이야? 둘이 나랑이 거기 여기 있더라고, 물이 있다고 쳐다보는 거 봐, 또 쳐다보는 거 봐 아저씨 한 대가 좋아 아저씨도, 어차피 저녁에 나지는 못해, 나오지 않아 아, 그 모두가 집이세요? 또 자리 가져다 주세요 또 엄마 쳐다보네 아빠, 이제 엄마야 나란히 쳐다보네 아니, 너무 예뻐, 예뻐 우리 구름이는 빡빡이로 밀었어요, 아주 더워서 예를 들어서요, 할 때가 못 살겠어요 네 머리가 이렇게, 얘가 그냥 아예 붙여서 한다든가 하고 있어요, 얘 그러니까 얘가 얼마나 벗겠어요 그래서 현관 앞에 가서 막 엎되어 있고 그래가지고 털을 이번에 꽝꽝 밀었어요 털도 많이 빠지잖아요, 얘들이 같이 산다고 해야 돼요, 털이랑 같이 털 많이 빠져요 얌전해, 얌전해 예뻐요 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 아니야, 거기 물 있어 물 있어서 안 돼 거기 물 있어 물 입는데 가면 안 돼 거기가 좀 시원한가 보다 지금 더워서 얘들이 더워해요 얼음 하나씩 줘볼까? 차에 얼음이 있는데 얼음 빨아먹어요, 우리 구름이는 털 땜에 너무 예뻐 괜찮아 차가운 데 안 돼 물 있는 데 안 돼 어떡해, 바보야 진짜 털 때문에 너무 시원하니까 아우, 또 아빠 쳐다보고 있네 아우, 예뻐 더워서 숨 쉬는 게 조금 달라 애들 보면 너무 예뻐 너무 예뻐, 너무 사랑스러워 내 엄마랑 같이 사니 얼마나 행복하냐 너무 예뻐, 너무 사랑스러워 예쁘다 아우, 예뻐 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 줄이 꼬였어 줄이 꼬였어 줄이 꼬였어 맞는데? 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 바삭 소리 들으니까 좀 시원하지? 안 돼 앉아 아우, 예뻐 예뻐라 아우, 예뻐 아우, 예뻐 우리가, 우리가 광양에다 두 시간 봐 우리가 광양에서 오는데도 거의 한 시간이 걸리거든요 여수 오고 신기하게 여수에서 한참 들어와요? 네, 여수에서 골짜기 있으니까 아우, 예뻐 근데 여기가 거기가 잡히나? 날씨하면? 아우, 예뻐 저기 한가하니까 그러니까 이제 시원하는 게 야, 저기 거기 있어서 짭주름해서 안 돼 가 거기 시원한가 봐 엉덩이를 그럼 간보니? 이리 와 이리 와 이리 와 더워서 방식으로 갈 거야 응 아우, 더워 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 아우, 더워